প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হকলরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি সাংবাদিক আমির হোসেন সাগর, লগে আছইন আমরার আহমদ আলী ভাই। আপনারা যে যেখান থাকি দেখরা, সবরে সিলেটর ম্যাগাজিন টিভি থাকি শুভেচ্ছা এবং অভিনন্দন। আপনারা দেখউক্কা, আমরা আজকে দেখাইরাম সিলেটর চা বাগান ও এয়ারপোর্ট রোড। চা বাগান এবং এয়ারপোর্ট রোড আপনারা দেখউক্কা, এক নজরে উপভোগ করউক্কা। অইলে চা বাগান, পর্যটক অকল আইছইন, ভিতরে হামাইছইন। জানো নি? খুবই সুন্দর। এখন পাতা তো ভরপুর, কারণ বৃষ্টির সময় অইলে পাতা একটু বেশি থাকে। Super brother Shahed Usman, thank you ভাই। কিতা লাগাইলা বুঝলাম না। এটা মানুষে ফালাই দিবা গাড়ি। অনেক সুন্দর, thank you. আমরা দেখাইরাম আজকে সিলেট চা বাগান। দেখউক্কা, শেয়ার করউক্কা কাউসার ভাই। খুব সুন্দর। সুপার। জানো নি, এয়ারপোর্ট রোড। আজকে চলে যাও। ও যে রাকিব আলীর বাংলা। রাকিব আলী যেখানো থাকইন ওখান। সিলেটর শিল্পপতি রাকিব আলী। এখন অবশ্য ইনো থাকইন না, জেলো থাকইন বেশি। কারণ মামলা আছে, মামলার কারণে জেল খাটা লাগে। বাংলা ওটা তাইনর। অনেক ভালো লাগছে, বিউটিফুল। ঠিক আছে, মিলাদ MS, thank you. এটা রাকিব আলী সাবর বাংলা, রাকিব আলী সাব যেনো থাকইন ওখান। আর সিলেটর চা বাগান, মালিছড়া, লাক্করতলা এলাকা, এয়ারপোর্ট এলাকা, আমরা একটু দেখাইরাম আপনারারে। এয়ারপোর্ট রোডর লগে ওটা, আপনে বিদেশ যাইতা, সেখানে যাইতা, আপনে ও রাস্তা বায় যাইতা অইবা বিমানে গেলে। আর যদি ঢাকা থাকি যাইন, তে তো হবায় পারে যাইবা। বিমান চড়িয়া সিলেট থাকি যাইতে অইলে ও রাস্তা যাওয়া লাগবো। ওই যে চা বাগানর মাঝে মাঝে যে গাছগুলা, ইটা অইলো রাবারর গাছ, রাবার গাছ কয় ইটারে। অনেক সুন্দর জায়গা, ধন্যবাদ ভাই, thank you. যারা সিলেটর আছইন তারা তো চিনতা, যারা সিলেটর নায় তারা দেখবা আইয়া। আমি দেখরাম সাগর ভাই, ধন্যবাদ। হ্যাঁ, জাহাঙ্গীর ভাই, ধন্যবাদ। নূর মোহাম্মদ ভাই, ধন্যবাদ। ভাই, অনেকেউ অনেক সময় আইয়া ঘুরাইন, বিকালে টাইম পাস করইন, আবহাওয়া ভালা। জানো নি, অনেক সুন্দর পরিবেশর মাঝে দিয়া অইছে গিয়া সিলেট এয়ারপোর্ট রোড। আমরা ঠিক মাঝে দি ক্যামেরা ধরলাম, দেখো টার্নিংটা কত সুন্দর। সিলেটর সৌন্দর্য খবরাখবর আমরা সবসময় তুলিয়া দিরাম, ইতিহাস ঐতিহ্য সবসময় তুলিয়া দিরাম আপনারারে। অবশ্যই আপনারার ভালা লাগে। ভালা লাগে, ভালা লাগে। ভালা লাগে। সিলেট এয়ারপোর্ট রোড, নিহাদ আয়েশা। Nice brother, thank you. আমরা একটু বিকালে আইলাম কেনে, যে বিকালে রোদটা কম থাকলে আর একটু সুন্দর দেখা যাইব, ভালা লাগবে। আর রাস্তাটাও অইলো গিয়া একটা সৌন্দর্য, আঁকা বাঁকা রাস্তা, টিলার উপর দিয়া নিচ দিয়া এয়ারপোর্টর রাস্তা। দেখউক্কা দুই সাইডে দি প্রাকৃতিক সৌন্দর্য, রাস্তার দুই পাশে কত সুন্দর সুন্দর গাছ এবং চা বাগান। আপনারা জানেন যে আপনার বেশ কয়েকটা ঐতিহ্যবাহী চিত্রর মাঝে আমরার চা বাগানর লাগি একটা চিত্র আমরা সব জায়গাত এটা ব্যবহার করি। সিলেটর সুনামর এক সাইড অইলো গিয়া আমরার একটা অঙ্গ অইলো গিয়া সুনাম অর্জন করার চা বাগান। চা বাগানের রাজ্য সিলেট কওয়া হয়। আর হইলো পবিত্র মাতৃভূমি আমাদের শাহজালাল মাজার। সুন্দর কথা কইছো, বাক্কা কই গেছো যাবে। আমার থেকে মাত দিলাম। হ্যাঁ? আমি মাতরাম সব তো দিয়ে মাত দিলাও, কারণ কিতা? মাতর মাঝে ডেকুর মারিয়া আনলে একটু মাথা নষ্ট হয়ে যায়। এখন তো কইরাম, মাতর মাঝে ডেকুর মারি দেও কিতার লাগি। দেখরা নি এয়ারপোর্ট রোড, ও দাদা, ঘাস কিলা লইয়া যাইরা তারা। দেখরা নি গ্রামর দৃশ্য, ও দেখো। অনেক সুন্দর লাগে পরিবেশ এবং রাস্তাটা খুবই সুন্দর। আমরার সিলেটর এই রাস্তাটা। আর সময়ে সুন্দররে বাড়াইয়া দিলে। সময়ে সুন্দররে বাড়াই দিছে, না নি? জি। কিলা? এই সময়টা যে পড়ন্ত বিকাল। হ্যাঁ। পড়ন্ত বিকালে আনো সুন্দর হয়ে গেছে দেখো। আর দৃশ্যটা, দৃশ্য লগে তো হওয়ার মতো না, খুব ভালো লাগে। ওই যে রাস্তাটা আমরা চা বাগান দেখাইলাম এবং চা বাগান তো উবাইরা, রাস্তা উবাইলা, দেখো টার্নিংটা কত সুন্দর। এবং ডাইন সাইড হলো ক্যাডেট কলেজ, সিলেট অনেক সুনাম ধরিয়া রাখছে ক্যাডেট কলেজে, অনেক ছাত্র আছেন। সিলেট ক্যাডেট কলেজের এরিয়া বহুত বড়। ওই যে ওখান থাকি বিভিন্ন সেক্টর বিল্ডিং আনি শুরু হয়েছে, ওখান থাকি শুরু হয়ে একবারে বহুত জায়গা, প্রায় 2 মিনিট লাগবো মোটরসাইকেলে আমরা যেলা যাইরাম, লাগে দেখাইতে সারা এরিয়া, জানা নি? প্রবাসী পল্লী গ্রুপ। রাস্তা দেখউক্কা, রাস্তা টার্নিং দেখউক্কা। অন থাকি নিচে গিয়া টিলার উপরে দি রাস্তা উঠছে, ও দেখউক্কা। আবার ফলো করবা, গাড়িগুলা উপরে দিকে উঠে, ও দেখউক্কা। ওই যে উপরে দি উঠিয়া গিয়া আবার নিচে দি লামবো। তার নামও সিলেটের লীলাভূমি। সাইনবোর্ড আছে, ধীরে চলুন, সামনে ক্যাডেট কলেজ। ওগুলো ক্যাডেট কলেজর সীমানা যে করছিলাম আমরা। এই যারা এরা মোটরসাইকেল এইলা গেলে 2 মিনিট লাগবো। ও দেখো, এবং আমরা সীমানা অর্ধেক আইতাম পারছি। তো পুরাটাও ক্যাডেট কলেজ। ওগুলো ক্যাডেট কলেজের মেইন গেট। হ্যাঁ। ক্যাডেট কলেজের সামনে স্ন্যাক বার। ক্যান্টিন। যাই হোক, সন্ধ্যা হয়ে গেছে, আমরা ওই যার আস্তে আস্তে। গেল। এখন ক্যাডেট কলেজ, এখনো কিন্তু ক্যাডেট কলেজ আছে। দেখউক্কা, বিশাল এরিয়া জুড়ে ক্যাডেট কলেজ। আলাদা গেট আছে ক্যাডেট কলেজের। Last gate. Sylhet cadet college. ও মনে হয় সীমানা শেষ হইল। ও শেষ হইল সীমানা ক্যাডেট কলেজের। মসজিদ দিয়া, মসজিদ আছে ক্যাডেট কলেজের মাঝে। যাই হোক, অন্ধকার হয়ে গেছে, রাইত হয়ে গেছে। আমরা লাইভ কাটিলাই না কিতা, কিতা কইন? না, সামনে গিয়া কাটতাম। যাও। কোম্পানিগঞ্জের রাস্তা, কোম্পানিগঞ্জ। নয়া বাজার। ও দেখউক্কা, এয়ারপোর্টের সামনে কত বড় বড় টাওয়ার আনি হইছে, ফাইভ স্টারও আছে এখানে। যারা এই টাওয়ার, মার্কেট হইছে, সুন্দর সুন্দর মার্কেট। Airport, five star hotel. দেখরা নি? জাহাজর মতন। বুঝা যায় টাইটানিক জাহাজ না নি? টাইটানিক জাহাজ। টাইটানিক জাহাজর লাখান লাগে ইটা, দেখউক্কা। দেখরা নি? এবারে এয়ারপোর্ট রোডর, এয়ারপোর্টর গেটর সামনে। না, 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 বন্ধ করে দাও। আরে না। এয়ারপোর্ট, আমরা এয়ারপোর্ট যাইতে অইলে ও রোডে যাওয়া লাগবো। ঘুরাইলাম সামনে। ঘুরাইলাম। এয়ারপোর্টর সামনে যে বিল্ডিংগুলা আছে, মেইন রাস্তার, ও বিল্ডিংগুলা। ও সামনে যাও, সামনে গিয়া ঘুরে যাও। এয়ারপোর্ট রাস্তা। সামনে অইলো গি এয়ারপোর্ট থানা, একটু সামনে অইলো এয়ারপোর্ট থানা। আর এয়ারপোর্ট, আমরা মেইন রোডে আইয়া অন থাকি এয়ারপোর্ট রোড অইলো, এটা আছে এয়ারপোর্ট রোড, এখানে পাহারা দেওয়া আছে। দেখরা নি এয়ারপোর্ট রোড। যাই হোক, প্রিয় ভিউয়ার্স সকল, ওই এয়ারপোর্ট রোডের সামনে আড্ডা জমছে, বাচ্চু টি স্টল, বহুত স্ন্যাক বার করা অইছে, আড্ডা জমাইছইন মানষে। আমরা যাবো, আমরা যাইগি। আমার five star hotel আবার দেখাইলে আস্তে আস্তে। ওই যে টাইটানিক জাহাজর লাখান এই বিল্ডিং ইটা। দেখরা নি? তারপর five star hotel, Titanic জাহাজ। যাই হোক, আমরা আজকে লাইভ আছলাম আমি সাংবাদিক আমির হোসেন সাগর, আহমদ আলী সিলেটের ম্যাগাজিন টিভি থেকে। যারা আপনারা দেখলা, সবরে ধন্যবাদ ও শুভেচ্ছা। ভিডিওটা ভালা লাগলে বেশি করি শেয়ার করবা, আপনারার মতামত কমেন্ট আপনারা জানাইবা, আমরারে জানাইবা কোন কোন এলাকা কোন কোন জিনিস আপনারা দেখতা চাইন, আমরা চেষ্টা করমু আপনারারে দেখানির লাগি। আমরা সবসময় সিলেটের ম্যাগাজিন টিভি থাকি আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও থাকমু। আমরা হাটে ঘাটে মাঠে সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর নিয়াউ আমরার পথ চলা আপনারার গেছে উপস্থাপন করা, বিশ্বর দরবারো তুলিয়া দেওয়া। তো আমরার কথাবার্তায় ভুল পান ক্ষমা সুন্দর দৃষ্টিতে দেখবা এবং আমরারে পরামর্শ দিবা আমরার আগামী দিনে কিলা এই চ্যানেল চালাইতাম। এবং আমরার নতুন চ্যানেল সাগর নিউজ, সাগর নিউজ চ্যানেলটারে সাবস্ক্রাইব করবা। ভালা থাকউক্কা, সুস্থ থাকউক্কা। তাইন আজকে চেহারা দেখাইতা চাইরা বলে সামনে দিয়ে আনতাম, দেখউক্কা। ও দেখো তাইনর চেহারা, হাফিজ চেহারা তাইন। দেখছইন নি? হায় রে বিকাল, আশা প্রকাশ করার মতো না, খুব সুন্দর লাগে। দেখছইন তো আপনারা? এত রোদ পাইছিল আর এত গরম, গরমের মাঝে বেটা আমার লগে তামশা হবে। প্রচণ্ড গরম আছিল আজকে, এই গরমের কারণে হয়তো তাইন ক্লান্ত আছলা, ঘুমো আছলা, তাইন তো অফিসারি মানুষ, তাইনর কত সমস্যা। কোনটাও নাই আমার, বুঝলেন? কোনটাও নাই, বালা মানুষের বেমার বানাইলেই। আর তাইন তো পান খাইতে বেজালি, খাইতে বেজালি। মুখর ঘাম শেষ অই গেছে, লুকাইরা তাইন, বাবা সাহেব। পান খাইতে খাইতে তাইন শেষ। সব বালা থাকউক্কা। বালা থাকউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো রাখি দেই ভাই সাহেব অকল, নাকিতা? ওকে, বাই বাই।